米多伦多鲁米阿米阿，祈祷每一天。我巴法鲁主安阿古古达邦，主是我的盼望。萨利嘎嘎马布隆，平安。马拉兹在吉达阿米拉亚布多苏阿的努嘎瓦斯，姐妹弟兄平安。我们一同领受上帝的话。以希伯来只在古沙法阿兹方萨嘎只在阿杜谢了。说的啥？我比第二都高瓦斯哈那奈伊，我说的奈古尼尼萨奈阿法鲁佐都巴法鲁佐安，阿都在个阿绕阿什马沙安。那么信心是什么呢？信心是对所盼望的事有把握，对不能看见的事能肯定。希伯来书11章1节。萨利嘎嘎奥，妈妈里的莫阿扎伊达过卡巴特山阿什马，我拉萨嘎，我巴图苏干伊达阿米第二都高瓦斯伊，都萨卡吉伊泽伊达阿巴达能德都法鲁佐阿巴卡哈里里都巴特斯，阿都萨卡吉里哈来努法鲁佐伊达阿巴卡达利都卡鲁莱安阿达图吉安。人总是会遭遇患难，因此信仰的目的是让我们能够在患难中有坚忍的态度，并且让我们安稳地度过生命中困难的时刻。米多伦给大，我们同心祷告。大邦奥，阿瓦爱古法纳阿古，o mama di temor kumaan asmak I rakat no orib. Nikaurila pasorin kako sa ipilias kiso to wawa no miso. Urasaka uratmakan ako to rumi ami ati dengan sarujutan ko falujo amitier itiswanan. Ta pakatinaku kako to bikapot no miso. 主啊，我不知道人生在世会遭遇到什么事情，但我相信你从不离弃你的儿女，因此全心全意信靠你，就是我的生活日常，使我能够经历你的同在。Bakani I tatamaan na ang utapang Ji Yes Kristo Amitolon. Amen. Nanay mapalamat no kawas kiso. 愿上帝祝福你，平安。